Hi guys, welcome to our YouTube channel. This is our first long video, a trip to Kerala. అండ్ మా యొక్క ఈ ఎక్స్పీరియన్స్ని మీతో షేర్ చేసుకోవడానికి ఈ వీడియో పెట్టాం. సో ఐ రియలీ హోప్ యూ ఆల్ విల్ ఎంజాయ్. ఫస్ట్ అయితే ఇది అత్రపల్లి వాటర్ ఫాల్స్. వీ హ్యాడ్ అన్ అమేజింగ్ షూట్ ఇక్కడ. అండ్ ఇది గురువాయి టెంపుల్. అండ్ ఇది మొత్తం ఇన్ కేరళ, యూ షుడెంట్ మిస్. అండ్ దిస్ ఇస్ ఆర్ ఎటైర్స్, వీఆర్ లుకింగ్ సో బ్యూటిఫుల్ కదా. అండ్ దిస్ ఇస్ ఎన్ రూట్ టు మున్నార్ అనమాట. వీ హ్యాడ్ సచ్ అన్ అమేజింగ్ సీనరీస్ మధ్యలో. అండ్ మీరు బోర్ కొడితే యూనో ఆడచ్చు, మరీ రిస్కీగా ఆడాలి అనుకుంటే ట్రూత్ ఆర్ డేర్ ఆడచ్చు. బట్ మధ్యలో సీనరీస్ మాత్రం మిస్ అవ్వకండి. యూల్ హ్యావ్ అ లాట్ ఆఫ్ లాఫ్టర్ విత్ యువర్ ఫ్రెండ్స్. అండ్ ఈ ట్రిప్ మేము ప్యాకేజ్ వాళ్ళతో ప్లాన్ చేసాం. ఇట్ ఈస్ అ 5-day ట్రిప్. అండ్ ఇది ఐఎమ్ గోయింగ్ టు షో యూ day 1 రైట్ నౌ. అండ్ డే వైజ్గా ఐ విల్ కీప్ ఆన్ షోయింగ్ యూ డిఫరెంట్ ప్లేసెస్ అనమాట. అండ్ ఈ టైంలో ఐ వాంట్ టు ఆల్సో షేర్, లైక్ మనం నెక్స్ట్ మున్నార్ వెళ్తున్నాం. మున్నార్లో మేము స్టే చేసిన రిసార్ట్ ఇది. అండ్ దిస్ ఈస్ అవర్ బ్రేక్ఫాస్ట్. ఇట్ వాజ్ యమ్ యాక్చువల్లీ. అండ్ ఇది స్టిల్ ఇన్ మున్నార్. అండ్ మేము ప్లేసెస్ని ఎక్స్ప్లోర్ చేస్తున్న టైంలో వీ హ్యాడ్ దీస్ కపుల్ 100 millions of pictures of the sceneries. అండ్ ఈ ఎక్స్పీరియన్స్ చేస్తున్నప్పుడు వీ రియలీ హ్యాడ్ సమ్ గ్రేట్ టైమ్. అండ్ మేము ప్లాన్ అయితే యాక్చువల్లీ ఒక 10 మెంబర్స్తో స్టార్ట్ చేసాం, బట్ 5 మెంబర్స్ స్టిక్ అయ్యామన్నమాట. సో మీరు కూడా ఒక 10 మెంబర్స్తో స్టార్ట్ చేయండి, బట్ 5 మెంబర్స్ విల్ బీ ఓకే విత్ ది ప్లాన్ అండ్ యూ ఆల్ కెన్ ప్రొసీడ్, రైట్? బికాజ్ ఈ ఎక్స్పీరియన్స్ని షుడెంట్ మిస్. అండ్ యూ నో సౌత్ ప్లేసెస్లో కేరళ, తమిళనాడు అండ్ దీస్ కన్యాకుమారి, దీస్ కైండ్ ఆఫ్ ప్లేసెస్ ఆర్ నెవర్ హ్యావ్ టు మిస్. అండ్ సన్ రైజెస్ అండ్ సన్సెట్స్ అయితే go with your loved ones, you will love the place more than your loved ones, maybe, I don't know, I'm just kidding. But anyways, సో ఈ మున్నార్లో మేము ఎక్స్ప్లోర్ చేసిన ఫస్ట్ ప్లేస్ టీ గార్డెన్స్. ఈ టీ గార్డెన్స్ ఇస్ ద ప్లేస్ దట్ యూర్ వాచింగ్ రైట్ నౌ ఇన్ ద వీడియో. అండ్ నెక్స్ట్ ఇది హైయెస్ట్ పీక్, ఇట్స్ ఎర్వైకులం నేషనల్ పార్క్. వీఆర్ ఫ్లయింగ్ ఇన్ ది క్లౌడ్స్ రైట్ నౌ. అండ్ ఈ ఎక్స్పీరియన్స్ మీకు కావాలంటే యూ హ్యావ్ టు విజిట్ దిస్ ప్లేస్. అండ్ వీ రియలీ హ్యాడ్ గుడ్ పిక్చర్స్. ఇట్స్ వన్ ఆఫ్ ది పిక్చర్. అండ్ ఇది అప్సైడ్ డౌన్ పిక్చర్ పార్ట్. అండ్ మీరు యాక్టివిటీస్ చేయాలి అనుకుంటే జిప్ లైన్ అండ్ అదర్ వాటర్ యాక్టివిటీస్, వాట్ ఎవర్ యూ లైక్, యూ కెన్ జస్ట్ కమ్. దిస్ ఈజ్ మట్టుపడి డ్యామ్. అండ్ ఇక్కడ మీరు ఏ యాక్టివిటీస్ అయినా యూ కెన్ ఎక్స్ప్లోర్. అండ్ ఇది కుండాల లేక్. దిస్ ఈజ్ ఆల్సో అమేజింగ్ ప్లేస్ అనమాట. చాలా పీస్ఫుల్గా బర్డ్స్ చీపింగ్ చేస్తూ మనం అలా గుసగుసలాడుకుంటూ అలా టైంపాస్ అయిపోద్ది. ఈ స్పాట్ అయితే మంచి ఎకో పాయింట్ కూడా. యాక్చువల్గా వర్షం పడడం వల్ల చాలా వరకు వీడియోస్ కవర్ చేయలేకపోయాం, కానీ బట్ సీనరీస్ అయితే చాలా అద్భుతంగా ఉన్నాయి. అండ్ మీ టైంలోని మీకు వర్షం పడకపోతే ఐ థింక్ యూ కెన్ కవర్ అ లాడ్ ఆఫ్ పిక్చర్స్ దాన్ అస్ అండ్ విల్ బి జెలస్ అ బెట్, రైట్? అండ్ మోస్ట్ ఇంపార్టెంట్ ఏంటంటే సన్ రైజెస్ అండ్ సన్సెట్స్ ఇక్కడ. అవి మాత్రం అసలు మైండ్ బ్లోయింగ్ అసలు. సో డే 1లో కవర్ చేసాం అండ్ డే 2లో మున్నార్ కవర్ చేసాం. అండ్ వీ కవర్డ్ అ లాట్ ఆఫ్ సన్ రైజెస్ అండ్ సన్సెట్స్ అండ్ సో మెనీ ట్రీస్. అండ్ యూ నో ఈ ప్లేసెస్లో కోకోనట్ ట్రీస్ చాలా ఉంటాయి. అండ్ నవ్ వీఆర్ ఇన్ ఆలిపి. ఇట్స్ డే 3. అండ్ ఆలిపేలో కూడా వీ హ్యాడ్ సచ్ అన్ అమేజింగ్ ఎక్స్పీరియన్స్. ఎందుకు అంటే one of the thing is peacefulness and second thing is it's all new for us. And like ఈ ప్లేసెస్లో ఉండడం, హౌస్ బోట్ అండ్ ఆ వాటర్లో ట్రావెల్ చేయడం. అండ్ ఈ స్పాట్లోనే ఐ థింక్ వీ మేడ్ అ లాట్ ఆఫ్ రీల్స్ అనమాట. అండ్ వీ ఫాట్ ఫర్ సో మెనీ థింగ్స్ అండ్ వీ పిక్చర్డ్ అవర్ సెల్ఫ్ ఇన్ సో మెనీ థింగ్స్. సో ఇట్ వాజ్ ఆల్ ఫన్ అండ్ ఇట్ వాజ్ ఆల్ గుడ్. అండ్ ఇక్కడ వీ ఆల్సో హ్యాడ్ అన్ అమేజింగ్ ఫుడ్. అండ్ ఇక్కడ మేము 2 rooms తీసుకున్నాం బికాస్ యూ నో వీ గర్ల్స్ వీ ఎంజాయ్. అండ్ అలా దిస్ ఇస్ ఆలిపే బ్యాక్ వాటర్స్ అండ్ హౌస్ బోట్ స్టే కాబట్టి యూ నో ఎక్కడ చూసినా దట్ వుడ్ బి అన్ అమేజింగ్ సీనరీ ఫర్ అస్. సో డే 3 మొత్తం వీ హ్యావ్ స్పెంట్ అవర్ ఎంటైర్ టైమ్ లైక్ ఇక్కడ హౌస్ బోట్ స్టేలోనే. ఇట్ వాజ్ అమేజింగ్. ఎందుకు అంటే ఇట్స్ నాట్ వెరీ రెగ్యులర్ స్పాట్, రైట్? యూ నో, like if you are working you wouldn't be seeing this amazing sceneries when you wake up. And ఇది లైక్ కూల్ బ్రీజ్తో వెరీ పీస్ఫుల్ స్పాట్లో అలా హాట్గా భోజనం మన దగ్గరికి వచ్చి అండ్ నైట్ అయ్యేసరికి సన్సెట్ చూస్తూ మంచి హాట్ కాఫీతో హాట్ స్నాక్ తింటూ ఇట్ వుడ్ బిన్ అమేజింగ్. సో ఈ ఎక్స్పీరియన్స్లో
యూ కెన్ సీ దిస్ వాటర్, ఇట్స్ లైక్ స్టిల్ వాటర్. అంటే ఎంత ప్రశాంతంగా ఉండే, అండ్ ఇట్స్ ఆల్సో మిడిల్ ఆఫ్ ది ఆల్పీ బ్యాక్ వాటర్స్ అనమాట. యూ కుడ్ సీ ది హోల్ అరౌండ్ వాటరే ఉంటుంది, అండ్ ఇట్ వాజ్ స్టిల్. అండ్ పర్ఫెక్ట్ థింగ్ ఏంటంటే ఇక్కడ నుంచి మనకు చుట్టూ ఐలాండ్స్ కూడా కనిపిస్తాయి, రైట్. అండ్ ఇక్కడ దిస్ ఇస్ నెక్స్ట్ డే మార్నింగ్ అనమాట. నైట్ అంతా వీ స్టేడ్ అండ్ వీ స్పెంట్ అ గుడ్ టైమ్, క్వాలిటీ టైమ్ టుగెదర్. అండ్ దిస్ ఇస్ సన్ రైజ్. మార్నింగ్ లేవు కానీ అగైన్ వీఆర్ ఎక్స్ప్లోరింగ్ ది సేమ్ ప్లేస్, వీఆర్ జస్ట్ వాండరింగ్ అరౌండ్ లుకింగ్ ఫర్ థింగ్స్. అండ్ అలా వీ లవ్డ్ ఎవ్రీ మూమెంట్ ఆఫ్ దిస్. ఇక్కడ యూ కుడ్ సీ చెట్ల మధ్యలో అండ్ స్టిల్ వాటర్లో, హౌస్ బోటింగ్లో వీఆర్ జస్ట్ ట్రావెలింగ్. Wouldn't you feel so much amazed by this all things? Because every day మనం ర్యాపిడోస్ వెహికల్స్ మీద ట్రావెల్ చేస్తూ వన్స్ వీఆర్ ట్రావెలింగ్ ఆన్ అ బోట్, అండ్ అసలు బిల్డింగ్స్ కనిపించట్లే, చెట్లే కనిపిస్తున్నాయి. దట్స్ డే 3. ఇప్పుడు డే 4లో జటాయుకి వచ్చాం. ఇక్కడ ఏమైందంటే కేబుల్ కార్ పని చేయకపోవడం వల్ల అట్లీస్ట్ వీ క్లైంబ్డ్ అరౌండ్ 1000 స్టెప్స్ అనమాట. And you could see the spot here. The picture was amazing. And this is again Varkala beach. ఇక్కడ బీచ్లో అక్కడ హోల్ లైక్ ఐ నో వైజాగ్లో బీచెస్ వుడ్ బి అమేజింగ్, బట్ ఇక్కడ చెట్లు అండ్ దట్ సన్ రైజ్ అండ్ దట్ ఆరెంజ్ సన్ ఫీల్స్ అమేజింగ్. అండ్ ఫ్రెండ్స్తోని ఇట్ వాజ్ టూ గుడ్. అండ్ ఈ వర్కలా బీచ్లో క్లిఫ్ ఇస్ మెయిన్ పాయింట్ అనమాట. అండ్ ఇక్కడ మీరు ఉంటే కైండ్ ఆఫ్ గోవా వైబ్స్ వస్తాయి. సో ఆ గోవాని ఎంజాయ్ చేసినట్టు ఇక్కడ కూడా డబుల్ ఎంజాయ్ చేస్తారు. ఆఫ్టర్ దాట్ వీ హ్యావ్ బీన్ టు దిస్ resort which is Ocean Breeze, and it was amazing. Stay was amazing and food was amazing. You could see akkada Ocean Breeze antene you could see the ocean vibes will be coming. This again couple beach anmata. We explored a lot of beaches. As a Vizagite, I still feel these beaches had to be explored, and we had authentic breakfast of Kerala and it looks amazing. అండ్ వీఆర్ ఎన్ రూట్ టు అజ్మల శివ స్టాచ్యూ. అక్కడే మనకి అజ్మల బీచ్ కూడా ఉంటుంది, అది కూడా మేము ఎక్స్ప్లోర్ చేసాము. సో ఒక సైడ్ అంతా మనకి చెట్ల మధ్యలో నుంచి బీచ్ కనిపిస్తుంది అనమాట. దిస్ ఈజ్ ఎన్ రూట్ టు అజ్మల శివ స్టాచ్యూకి. సో యూ కెన్ సీ దట్ స్పాట్. అండ్ ఇది అజ్మల శివ స్టాచ్యూ దగ్గర మేము ఎక్స్ప్లోర్ చేస్తున్న బీచ్. శివ స్టాచ్యూ ఉంది కదా, అది లాంగెస్ట్ స్టాచ్యూ అనమాట. యూ కెన్ సీ ఇట్ లుక్స్ సో బ్యూటిఫుల్. ఈ శివ స్టాచ్యూ దగ్గర మనం అజ్మల బీచ్ని కూడా ఎక్స్ప్లోర్ చేస్తాము. దిస్ ఈస్ వాట్ ఐమ్ టాకింగ్ అబౌట్. దిస్ ఇస్ అజ్మల బీచ్. శివ స్టాచ్యూ తర్వాత యూ కెన్ ఆల్సో కమ్ హియర్. అండ్ నెక్స్ట్ ఎక్స్ప్లోర్ చేసేది మనం అనంత పద్మనాభ స్వామి టెంపుల్ని. సో ఇది కోనేరు అనమాట. స్వామి దర్శనం చాలా బాగా అయింది, మేము చాలా పీస్ఫుల్గా కంప్లీట్ చేసుకున్నాము. అండ్ ఇక్కడ రూల్స్ అండ్ రెగ్యులేషన్స్ చాలా ఉంటాయి. ట్రెడిషనల్ వేర్లోనే కంపల్సరీ వెళ్ళాలి. నెక్స్ట్ మేము బర్త్డే సెలబ్రేట్ చేసాము మా ఫ్రెండ్ది, అండ్ కేరళ పర్ఫార్మెన్స్ అనమాట. రియలీ హోప్ యూ ఎంజాయ్ ద వీడియో, and please like, share, comment and subscribe to our channel.